기침이 계속되고 열이 나시나요? 혹시 폐렴일 수 있습니다. 폐렴은 세균이나 바이러스 감염으로 폐 염증이 생기는 질환이에요. 면역력이 약한 노인이나 어린이, 만성 질환자에게 특히 위험합니다. 고열, 기침, 가래, 가슴 통증, 숨가쁨이 대표적인 증상입니다. 기침이 오래가고 숨이 차다면 꼭 진료를 받아보세요. 몸에 좋은 음식은 폐렴 회복엔 수분과 영양이 중요해요. 배즙 기침 완화와 기관지 진정, 생강차 염증 완화, 닭고기죽 단백질과 수분을 한 번에, 연근조림 폐 건강에 좋은 식이섬유 풍부, 마늘양파 항균 작용으로 면역 강화, 생강을 넣은 닭고기죽이나 배숙배찜은 폐를 따뜻하게 해주고 회복에 도움이 됩니다. 좋아요와 구독은 건강한 습관의 시작입니다.